ผักขา คำใหญ่ๆ บันส่วนสบายดีพี่น้องป้องปาย มื้อนี้มาพบกับบ่าวบุญต้องคือเก่าเนาะ มื้อนี้ได้หมึกเสียบไม้มากินสู่พี่สู่น้องเบิ่งเนาะ หลังจากหายไปหลายมื้อเนาะ บ่ได้อัดคลิปเนาะ เพราะว่าอยู่พี้นะฝนตกทุกมื้อเลย บ่มีเวลาอัดคลิปแน่พี่น้อง มื้อนี้ก็เลยได้เลิกขายเครื่องมา ก็เลยได้อันหมึกเสียบไม้มากินสู่พี่สู่น้องเบิ่งเนาะ มาลงมือกินกันเลยเนาะพี่น้องเนาะ ราดก่อน เอาน้ำแจ่ว เพราะว่าเมื่อกี้นี่บ่ต้องอันเอาน้ำแจ่วราดเลยนะ แต่ว่าย่านมันบ่ทั่วหั้นนะ ก็เลยเอาบ่วงมาหดตักราดใหม่เนาะ ผักกินมื้อนี้ก็มีผักขากับผักสลัดเนาะ มาลงมือกินกันเลยพี่น้อง ครับ แซ่บคือเก่า เดี๋ยว ผักขา เข้ากันขนาด สลัด เลิกขายเครื่องมาเนาะ ก็เลยแวะซื้อแคมทางเนาะ คิดอยาก อันนี้บ่ต้องบ่ได้เฮ็ดเองเลยพี่น้อง บ่ต้องซื้อมา เพราะว่าเลิกค่ำแล้วเนาะ บ่แม่นค่ำ เลิกเดิก มาก็เดิกแล้ว ฝนตกแน่ซี้นะ แต่อีกอย่างบ่ได้ถ่ายคลิปหลายมื้อแล้ว ก็เลยซื้อมาถ่ายคลิปสู่พี่สู่น้องเบิ่ง สำหรับคนที่มีเวลาเฮ็ดก็เฮ็ดกินได้ แต่ว่าแซ่บร้านนี้นะ บ่ต้องซื้อกินประจำนำลาว เพราะว่าอยู่ในตลาดบ่อนบ่ต้องขายเครื่องหั้นนะ อยู่ตลาดวัดจันทน์ ครับ นี่ ต้องกินแบบนี้ นี่ฮะ ผักขา คำใหญ่ๆ ครับ ะอ่อนบักข่าแหม ยามนี้บักข่าเป็น ยามฝนเนาะ มันถืกยาม เป็นย้อนมันถืกยามฝนติบ่ แข้วงาม ผักข่าใส่ ขูดปลาหมึกใส่บัดนี้ อย่าพ่งเด้อ อย่าพ่ง อย่าพ่ง เอา เฮีย พี่น้อง พี่น้อง นี่ เบิ่งนำกัน เช็ดหน้าก่อนเด้อ เผ็ด เผ็ด โอ้ย เผ็ด โอ้ย ว่าสิกัดสองไม้ มันคือสิใหญ่กว่าปาก ผักขา โอ้ย ปานว่าไห้ ว้า เผ็ดอะ ว้าย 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 เผ็ด บ่คิดว่าสิเผ็ดปานนี้ เอา คลิปนี้ก็สิได้จบลงส่ำนี้เด้อพี่น้อง คลิปหน้าบ่าวต้องสิมากินหยังสู่เบิ่งก็ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจให้บ่าวต้องแหน่ คลิปนี้บ่าวบุญต้องก็สิขอลาไปก่อน บ้านสวนสบายดี โอ้ย เผ็ด